బొరుగులు తీసుకొచ్చి బొరుగులు ఉగ్గాని చెప్తున్నాను. దినాము దోశలు ఉప్పు తిండి టిఫన్ చేయలేక ఇంట్లో చేసుకున్నామని ఈరోజు బొరుగులు తీసుకొచ్చినాను. బొరుగులు తీసుకొచ్చి ఉగ్గాని చేసుకుంటున్నాను. నాకు, నా మనవనికి, ముని మనవనికి, ముగ్గురికి. దినా అంగట్లో టిఫన్లు ఏం బాగుంటుంది హోటళ్ళని ఇట్లా కడుక్కొని పక్కన గిన్నెలోకి దేవేసుకొని తర్వాతకి వేసుకోవాలి. కడుక్కోకుంటే ఎట్లా కడుక్కొని వేసుకోవాలి కదా. నీళ్ళు పోసి ఏమంటే నేను బొర్రలకి నేను తీసుకొచ్చుకోలేదు, తీసుకొచ్చుకుంటే సరుపు. పల్లెటూరు మధ్యలో మా అమ్మలు ఉన్యాల ఉంటే మాకప్పుడు హోటళ్ళులే ఏం లేకపోతే బొరుగులు తీసుకొచ్చేది మా అమ్మలు. ఉగ్గాని చేసేది కీర్తన్యారు బజ్జీలు వేసి ఉగ్గాని వేసి ఇంట్లోనే. మాకప్పుడు హోటళ్ళు గిట్టలు ఇంట్లోనే చేసేది. పిల్లలకి అందరికీ బేపిడుతున్నారు. అప్పట్లో హోటల్ ఆడ ఉన్నాయి మాకు హోటళ్ళు. మేము మా పద్ధతి ప్రకారం, పల్లెటూరు పద్ధతి ప్రకారము ఈ బొరుగులు ఇంత లోటాకు కాప్పొడి. ఇప్పుడు టీ ఆకులు వచ్చినాయి, అప్పుడు కాప్పొడి వేసుకునేది, బెల్లం వేసుకునేది, ఇంత లోటాకు కాఫీ పోసుకునేది. పాలే ఏమిలే పోసుకొని ఈ బొరుగులు పోసుకునేది, దాంట్లో బాగా నానబెట్టుకునేది, తాగేది. ఆ లోట తాగి 1 గంట వరకు పని చేసుకుంటే వాళ్ళం. అవి అరిగేటి కాదు కదా, బాగా మందంగా ఉంటాయి ఈ బొరుగులు అని పోసుకొని తాగుతున్నాం. ఇప్పుడు ఏమంటే కొన్ని కాలాలు వచ్చినాయి. టీలు అంత టీ తాగేది 1 గంట వరకు ఉంటారు. మేము ఉండలేము, ఇంత లోటా కావాలా. ఇప్పుడే నేను ఇంత వచ్చేంతవరకు కోపం వచ్చాది. అంతంత వచ్చేగినక గిల్లి వచ్చారు. నాకేమో లోటా కావాలి ఇప్పుడైనా కానీ. నేను అంత హోటల్ కూడా నేను తాగనే. చాలా తాగటాలకు 20 రూపాయలు టీ వేయించుకోవాలి. ఒక్కరో తాగం. ఇంత లోటాలు తాగేటోళ్ళం మేము. ఇప్పుడు వచ్చినాయి పాలు, టీ ఆకులు. అప్పుడు మాకు పాలాడి తండ్రి ఒట్టి కప్పొడి. అదేం కప్పొడి అనుకున్నావు? చింతపిచ్చలు కప్పొడి. అప్పుడు మా పూర్వకాలంలో చింతపిచ్చలు కప్పొడి తెచ్చే కమ్మ అంటుంది అది. ఇప్పుడు అవి ఆడండి. ఇప్పుడు అన్ని మందులతో చేసే టీ ఆకులు. అప్పుడు మేము పాలు లేకుండా టీ బెల్లం వేసుకొని కాప్పొడి, చింతపిచ్చలు కప్పొడి వేసుకొని తాగుతా బాగా శలాకులు లెక్కున్నాం మనసులో అప్పట్లో. ఇప్పుడు పాలు పోసుకొని టీ ఆకులు పోసుకొని తాగి ఇప్పుడు పందులు లెక్క బలిసి ఉండదు ఈ కాలంలో. మా కాలంలో సన్నగా ఏ తండ్రో 100కి లావుగా బొజ్జబడి ఉండేది. ఇప్పుడు ఆడేళ్ళకు బొజ్జలు వచ్చినాయి, మొగళ్ళకు బొజ్జలు వచ్చినాయి. నడవలాకనే ఉండారు ఈ కాలంలో. ఇదో మా పల్లెటూరు వద్దలో మేము పూర్వకాలం పచ్చిమిరకాయలు దంచి మేము బురుగులు వేసుకోకుండా ఉన్నాం. ఇప్పుడు పచ్చిమిరకాయలు వేసుకుంటున్నారు. నాకు అవి అలవాట్లేదు. నేను మిరప్పొడి వేసి వేసుకుంటాను. చూడండి ఎంత బాగుంటుందో చెప్తాను నేను. అయినాక నేను పప్పులో మడిచి ఎండి కొబ్బరి వేస్తున్నాను. కొబ్బరి అండి మెదిగినాక పప్పులు వేస్తా. పప్పులు కొబ్బరి కారం పొడి ఉప్పు మెదిగినాక పప్పులు వస్తాం. ఇంకా పప్పులు మెదిగినాక
తెల్లవాయలు ఇంకా తెల్లవాయలు వేస్తున్నాను. ఇంకా తోడి ఆడ అన్నీ కలిపి తిరువాతకి ఎత్తారు. ఇంకా అయిపోయింది ఇది కొట్టడం. పచ్చిమిరకాయకి వచ్చిన తిరువాతకు విధంగా గిన్నె పెట్టి ఇంకా తిరువాతకి చేస్తున్నాను. చూడండి, గిన్నె కాగినాక నూనె వచ్చా. యాది నూనె పోసినాను. పొన్నిలేసాకు ఇక కరివేపాకు, తిరువాత గింజలు, పచ్చిమిరపకాయ, ఎరువులు ఎడ్డ కోసి తిరువాతకి వేస్తున్నాను. చూడండి, ఇక పచ్చిమిర్చి, ఇక ఎరువులు ఎడ్డ, ఇక తిరువాత గింజ, కరివేపాకు, ఇదో దీంట్లో పసుపు, ఇదో దంచినది పొడి, చిత్తపొడి. మీరు ఇలాగనే వేసుకొని తిన్నది బాగుంటుంది. పచ్చిమిరకాయలు అవి వేయకుండా చూడరి, ఇది చేసుకొని తినండి. కమ్మగా నోటి రుచి వస్తుంది. మన ఇంట్లో చేసుకునేట్టు ఉండదు. ఇప్పుడు పచ్చిమిరకాయలు అయితే నాకు తినబుద్ధి కాదమ్మా. అందుకయ్యే మా పల్లెటూరి బద్ద ప్రకారం చేసుకుంటాను. నేను అది పెట్టినాక పిల్లలు వీడే ఏదైనా మాట్లాడు బా, మమ్మల్ని ఏదైనా ఉంటాడు. చిరాకు మాడిపోతుంది. చిరాకు మీరందరూ దించుకొని కలుపుకుంటారు. మాకు అది లే, మేము పొయ్యి ముందునే వచ్చి చేసుకుంటాం. చూడది బాగా గమనిస్తుందమ్మా. మీరు ఇట్లాగే చేసుకొని తిని చూడది ఎంత బాగుంటుందో మీరే అర్థం చేసుకుంటారు. ముసలాం చేసిన ఎంత బాగుందా లేదా అని అనుకుంటారు. ఇట్లా చేసుకోవాలా. మనం దించి నూనె కలుపుకుంటే కరమాసం వస్తుంది, బాగుండదు అనేది నేను పొయ్యి మీద వేసుకుంటామ్మా. ఉగ్గాని చేసినాను, ఇప్పుడు తింటున్నా చూడమ్మా. బాగా ఎంత రుచి ఉందో.
రోటల్లో ఇట్లా పట్టుకుంటే నీళ్లు కక్కుతుంటాయి. ఈ గంజి ఎట్టుందో పచ్చిమిరకాయలు వేసినప్పటికీ నా సురాసన వచ్చాది. ఇప్పుడు చిట్టపొడి వేసుకుంటే బాగా కమ్మ ఉంచింది.